อันสูงสุดในชีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเพื่อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย สบปราบ ลำปาง กระจายเสียงในระบบคลื่นความถี่ FM 97.75 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ กระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน กระจายเสียงในระบบคลื่นความถี่ 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุน่านฟ้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 101.75 เมกะเฮิรตซ์ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 88.25 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ศรัทธาสาธุชนในเวลานี้ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิ เฟซบุ๊กของ 104 ธรรมะคลายเครียด วัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ ตุ๊เจ้าบ้านนอก ทิตะสิโป วัดศรีรัตนมงคล ร้องยาว และก็หลายๆ เฟซบุ๊ก ตลอดจ๋นเฟซบุ๊กตางญาติธรรมของคลื่นวิทยุสีขาวเปื้อจาวประชา วันนี้เป๋นวันหยุด แล้วก็ยังมีวันหยุดแถม ชดเชยปี๋ใหม่เมืองหลายวันตวยกั๋น ต้องกราบขอบพระคุณในเมตตาบารมีต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้าน ผอ. ผู้ดูแลเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา และผู้อำนวยการสถานีวิทยุทุกๆ สถานีตี้ได้กล่าวมาแล้ว ตี้ได้มอบถวายเวลาตางรายการหื้อกับตุ๊ลุงในวัง รายการนี้ดำเนินโดยอาตมาภาพ เกล้ากระผมพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้หลายมื้อหลายวัน หลายปุ๊ดหลายเสาร์ ตั้งแต่เสร็จงานหรือว่าก่อนงานมาละ ก็บ่ล้ำได้มาปบมาปะ วันไหนตี้มาตรงกับวันปุ๊ดกับวันเสาร์ ก็มักจะมีงานเหีย อย่างตี้ผ่านมาก็เป๋นวันเดือน 12 เป็ง เป๋นเป็งปุ๊ด ก็เลยบ่ได้ปบปะสดๆ กับญาติโยมศรัทธา แต่ว่าจะสดก็ต๋าม จะแห้งก็ต๋าม ก็บ่เป๋นหยัง อย่างตุ๊ลุงเกยบอกว่า ถ้าบ่มีภารกิจเร่งด่วนหรือสุขภาพร่างกายเต๋มร้อย ก็บ่ละลืมศรัทธานาบุญเน่อ จะใดก็ต๋ามยังบ่สายเกินไปเตื้อ ก็เมื่องานวันตี้ 21 22 สิงหาคมตี้ผ่านมา ก็ขออนุโมทนาแหมครั้งนึ่งเน่อ กราบขอบพระคุณเป๋นอย่างสูงยิ่งกับต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผอ. 104 แม่ข่ายหลัก ตลอดจ๋นครูบาสังฆอาจ๋ารย์เจ้า และก็ญาติโยมศรัทธาตวย ตี้ได้มาฮ่วมกิ๋นฮ่วมตาน มาฮ่วมหล่อพระเจ้าทองคำตวย ตลอดจ๋นได้มาเยี่ยมมาชม มามุทิตาสักการะกั๋นอย่างมากล้นมากปวงหลวงหลาย ตุ๊ลุงก็อนุโมทนาขอบคุณกับญาติโยม ญาติธรรมแถมครั้งนึ่งเน่อ ก็ดังตี้ได้กล่าวไป เพราะว่าวันปุ๊ดกับวันเสาร์บ่ล้ำได้มาปะสดๆ วันนี้สดๆ จากเตา วันนี้มาปะกั๋นสดๆ เนาะ ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋า ก็ใจ๊เวลาของตางสถานี หื้อบังเกิดประโยชนะสูงสุด โดยก๋านฟังน้ำฟังธรรมก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาอู้มาเอ่ยกั๋น วันนี้เอาธรรมเตสนาเรื่อง ลูกแลกลากเลิก หรือธรรมเตสนาเรื่องปุตตะกถา ลูกลากแลกเลิก จักเป๋นจาใด เจิญต้านตังหลายสดับฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโย เม ภิกขะเว ปุตตา สันโต สังวิสัชชะมานา โลกัสสมิง กะตะเม ตะโย อะติชาโต อะนุชาโต อะวะชาโต ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ได้ละก๋านมวลหมู่อยู่เกหา ปากั๋นพร้อมหน้าอยู่ท่าฟังธรรม จุ่งดาจ๋ำหื้อมั่นกึ๊ดถี่สันต๋ามลาย ว่าจุมญิงจายลูกเต้า อันพระพุทธเจ้ายอดสัพพัญญู ต๋นมีมุตูมากกว้างแก่สัตว์ผู้ค้างโลกา ได้เตสนากล่าวจี๊หื้อแจ้งถี่สันใด จุ่งฟังไปไปนาบัดนี้แด่เต๊อะนา ปุทโธ อันว่าพระปุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนากล่าวจี๊หื้อเป๋นตี้จ๋ำหมายแก่ภิกขุสังฆะหลายมวลหมู่อันพร้อมอยู่ดาฟัง ว่า ตะโย เม ภิกขะเว ปุตตา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนาในโลกานี้ไส้ มีลูกน้อยใหญ่ญิงจาย หากมากมายหลายเหลือแหล่ นับอันแต๊มีสาม ลำดับต๋ามแต่ต๋นติดสืบสนตวยมา อติชาตบุตตาเป๋นเก๊า อนุชาตบุตตาเล่าเป๋นสอง ลูกนอกกองสอนยากคืออวิชาตบุตตา เป๋นสาม นั้นแหละนา กะถัญจา ภิกขะเว ปุตโต จติชาโต โหติ ภิกขะเว ดูราภิกขุตังหลาย ผู้ขงขวายจ๋องจองใคร่หื้อป๊นห้องตัณหา อันว่าอติชาตบุตตานั้นเล่า คือลูกเต้าสันใด จะพระจักไขหื้อแจ้ง จึงจักแสงเตสนาว่า อิทะ ภิกขะเว ปุตตัสสะ มาตาปิตโร เป๋นต้นแลนา ภิกขะเว ดูราภิกขุ ทรงต๋นทรงศีลใสสะอาด เจื้อนักปราชญ์ทรงญาณ ในโลกสงสารย่านกว้าง สัตว์บันกว้างลอยวน ป้อแม่หลังคนนั้นโสดใจ๋ฮ้ายโหดปาลา บ่มีศรัทธายังเจื้อ บ่ใฝ่เอื้อตางบุญ บ่เจื้อหนุนพระพุทธเจ้า บ่เจื้อกุณพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา นำสัตตามวลมากหื้อป๊นจากตางดำ บ่เจื้อพระธรรมผาเสริฐ ตังพระสังฆะเลิศศีลใส ก็บ่มีใจ๋อ่อนก้อม บ่นบน้อมวันตา แต่เกิดมาเถิงเฒ่า บ่เกยเข้าอาราม บ่เกยต๋ามธูปไต้ นบน้อมไหว้อัญจุลี โภจนามียายหยาด บ่เกยใส่บาตรยอตาน ศีลเจียงขันธ์ห้าแปด บ่เกยโกรธแขวดกับต๋นเต้า เมาบนประมาท บ่เกิดขวาดอบาย ฆ่าสัตว์หลายน้อยใหญ่ บ่เว้นไว้วันใด เข้าของใผบ่ไว้ ลักย่องได้อำเอา ตัณหาเมาหลิงหลู่ ลักเล่นจู้ผิดธรรม ยามไขกำกล่าวถ้อย ก็เป๋นกำถ้อยมุสา ดื่มสุราน้ำเหล้าตุ๊กค่ำเจ๊า แหล่งง่าย บ่ฮู้ละอายต่อบาป ใจ๋หึกหยาบปาลา ส่วนลูกเกิดมานั้นใส่ ฮู้แจ้งไขว้กองธรรม พญานำหลายแหล่ บ่เหมือนป้อแม่สองขา มีศรัทธาผ่องแผ้ว เจื้อกุณแก้วสามประก๋าน ฮู้หื้อตาน านใส่บาตร บ่ละขาดเสียศีล เต้าอาจิณกึ๊ดสอดหาตางฮอดอบาย มีพญาผายสันส่องตวยต๋ามจ้องกองธรรม เว้นจากกรรมบาปกล้า บ่หยาบจ๊าปาลา ดีกว่าสองขาป้อแม่อันเฒ่าแก่ดายดาย ลูกญิงจายดังนี้ พระกล่าวจี๊ว่า อภิ อติชาตบุตตาแลนา กทัญญะอนุชาปุตโต อันว่าอนุชาตบุตรนั้นเล่า คือลูกเต้าสันใด พระจิ่งใค่กล่าวจี๊หื้อเสี้ยงตี้สังกาว่าตั๋วสองขาป้อแม่ยังเจื้อแต๊ในบุญ ฮู้จักคุณผาเสริฐแห่งแก้วล้ำเลิศต๋ามประก๋าน อันเจียงคานบ่เศร้า คือพระพุทธเจ้ายอดสัพพัญญู พระธรรมจูจ้วยก๊ำหื้อล่วงล้ำอบาย พระสังฆะหลาย พระสังฆะหลายมวลหมู่ สอนหื้อฮู้ตางไป ศีลดวงใสห้าแปด ได้กดแขวดกับต๋น บ่ทะรนฮึกหยาบ เว้นจากบาปนานา มีพญาองค์อาจจบฉลาดเหลือหลาย ส่วนญิงจายลูกเต้าก็เหมือนป้อแม่เจ้าดีหลี คือศรัทธามีผ่องแผ้วเจื้อคุณแก้วสามประก๋าน ศีลเจียงคานห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวหลิ่งหลู่ ลงสู่ตางวาย พญาผายองค์อาจจบฉลาดกองธรรม เว้นจากกรรมฮึกหยาบ อันเป๋นบาปนานา ลูกเกิดมาดังนี้ พระกล่าวจี๊ว่า อนุชาตบุตตาแลนา กทัญญะอวชาตปุตโต อันว่าอวชาตบุตตานั้นเล่า คือลูกเต้าสันใดจา พระจิ่งใค่จากล่าวจี๊หื้อแจ้งถี่ต๋ามราย ว่าลูกญิงจายน้อยใหญ่ บ่ตวยไต่ต๋ามธรรม ใจ๋มืดดำก่ำเศร้า บ่เหมือนป้อแม่เจ้าสองขา ป้อแม่มีศรัทธาผ่องแผ้วเจื้อคุณแก้วสามประก๋าน ลูกสามานใหญ่น้อย บ่ใฝ่ฮ้อยยินดี ป้อแม่มีใจ๋จื้น หุมยกยื่นยอตาน ยังโภชนะอาหารข้าวน้ำวัตถุพร่ำต๋ามมี ลูกบ่ยินดีใจ๋กรี้ เต้าทะนีนานำ ป้อแม่ต๋ามศีลธรรมพระเจ้า ส่วนลูกเต้าตอดตุ้มลา ป้อแม่มีผญาจบจอด ส่วนลูกใบ้บอดเหลือหลาย ลูกญิงจายดังนี้ พระกล่าวจี๊ว่า อวชาตบุตตาแลนา ตัสมา เหตุนั้นเล่า ขอหนุ่มเฒ่าญิงจาย จุ่งจ๋ำหมายเมียดไว้ หื้อฮู้ไขว้ต๋ามมี ว่าลูกคนใด ดีเหลือแหล่กว่าป้อแม่ในต๋น พระตัสสะปนกล่าวจี๊ว่า แม่นตี้อภิชาตบุตตา ลูกเกิดมาใหญ่หน่อยบ่ต่ำต้อยอธรรม บ่กระตำกรรมบาป บ่ฮึกหยาบทารุณเสมอต๋นป้อแม่พระเก่า เกวะอนุชาตบุตตา ส่วนลูกเกิดมาต่ำต้อยใจ๋จะถอยอธรรม เป๋นคนเหลือกรรมสอนยาก บ่กั๋ววิบากต่อจน บุญกุศลน้อยใหญ่ บ่กึ๊ดใฝ่ขงขวาย คนสหคบสหายใจ๋บาป อันกระหยาบกาลี ป้อแม่พญาดีจบจอด ลูกใบ้บอดปึกนา ลูกเกิดมาดังนี้ พระกล่าวจี๊ว่า อวชาตบุตตาแลนา ลูกสามจ๋ำพวกนี้เล่า พระพุทธเจ้าเตสนา อติชาตัง อนุชาตัง ปุตตะมิจฉันติ ปัณฑิตา อวชาตัง นาอิจฉันติ โย โหติ กุลคันธโน ดังนี้ว่านักปราชญ์หลายน้อยใหญ่ย่อมมักใฝ่ปรารถนา เอาอภิชาตบุตตาเป๋นเก๊า อนุชาตบุตรเล่าตวยมา ส่วนอวชาตบุตรนั้นไส้ ใผบ่มักใฝ่ปรารถนา เป๋นบุตตาเสียเป่า เสียตระกูลงูนเง่าเล่าได้ๆ ต้านตังหลาย จุโพ จุ่งพร่ำฮู้กึ๊ดคะนิงเอา ว่าตั๋วแห่งเฮานั้นเล่าเป๋นลูกเต้าแนวใด คะนิงในสันทีกั๋นบ่แม่นตี้ต๋ามธรรม ย้อนหลงล้ำมาก่อน จุ่งยั้งหย่อนถอยหน ปฏิบัติต๋นแถมใหม่ รีบตวยไต่ต๋ามกอง จักสมปองใฝ่ฮ้อย อยู่จื้นจ้อยเจยบานแลนา แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าเดิมอ่อน ได้จ๋าสอนกล่าวจี๊ หื้อแจ้งขีขียาม ว่าจุมบุตตาน้อยใหญ่ ตั้งแต่ไทยโบราณ มีสี่ประก๋านโดดหลาก คือ ลูกแรกลากเลิก หากเป๋นต๋รา จุ่งพิจารณาดูเล่า ต๋ามเงื่อนเก๊าความใน ลูกคนใดก็แล้ว บ่กราดแกล้วเสียศีล อุปถัมภ์ป้อแม่ต๋ามฮีตแต่เดิมมา อันภควาปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญูต๋น มีมุตุอันใหญ่ สอนสั่งไว้เป๋นหมาย คือขงขวายค้ำเจ้า เลี้ยงป้อแม่เจ้าสองข้า โดยโภชนาข้าวน้ำ แม่นแผ่นผ้าพร่ำต๋ามมี ยามเครื่องขีโศกเศร้ากอย โลมเล้าเอาใจ๋ ยามหนาวในเมื่อยไข้ นั่งอยู่ใก้ลุมลา ยามสองขาเมื่อยปวดเจ็บ จ้วยบีบนวดต๋ามราย ตุ๊กแลงงายค่ำเจ๊า อุปัฏฐากป้อแม่เจ้าสองข้า ป้อแม่จ๋าสอนกล่าว บ่โขดห้าวเคืองขี บ่ใค่ว่าตี๋ตอบทอง ตวยต๋ามจ้องกำสอน บ่หน้างอนหน้าก้อย ปฏิบัติไต่ต๋ามธรรม บ่เหลือกำสอนยาก หื้อป้อแม่ได้ลำบากเคืองใจ๋ กิจจะได้น้อยใหญ่ บังเกิดได้มีมา แก้สองขา ป้อแม่ลูกขำแก้แตนกูล รีบเข้าหนุนเตื่อมกำ หื้อเมียนพร่ำจุประก๋าน บ่เอนยานขี้คร้าน อยู่แต่บ้านใดๆ บ่ละก๋านหลายน้อยใหญ่ หื้อป้อแม่ได้โทธรรม ตังเงินคำบาทไต ตังสวนไฮ่งัวควาย เครื่องครัวหลายก่อนเก่า ของป้อแม่เจ้าเดิมมา ลูกฮักษาเมียดไว้ บ่เอาจ่ายใจ๊ขายกิ๋น เต้าอาจิณ สานส่องหายังจ้องอุบาย หื้อมีหลายมากเต้ายิ่งกว่าเก่าเดิมมา บ่ปาลากระหยาบเว้นจากบาปทารุณ ฮักษาคะกุณป้อแม่ หื้อกว้างแผ่ยาวไป คนใก้ไก๋ได้ฮู้ จ๋าอวดอู้ยอกูล ว่าข้ากูลนั้นเล่า ผ่อป้อแม่เจ้าสองขา มีบุตต๋าน้อยใหญ่ ต่างตวยไต่ต๋ามธรรม เข้าของนำแต่ก่อน ผู้บ่ฮู้ผ่อนสูญหาย ซ้ำว่ามีหลายเหลือแหล่ กว่าป้อแม่เดิมมา ยามสองขาป้อแม่วัยยะแก่โรยแรง เปียธิแฝงปาดต้องในแห่งห้องกายา ได้มรณากล้าพรากต๋ายละจากเมืองคน ลูกเตียมต๋นน้อยใหญ่ยังกึ๊ดใคว่เถิงกุณ กระตำบุญไปฮอด หื้อป๊นขอดตางผาน คือหื้อตานข้าวน้ำวัตถุพร่ำตวยหา ต๋ามเวลามาใคว่ต๋ามหาได้หรือมี แม้นหลายปี๋ขวบเข้า ยังกึ๊ดเล่าเถิงบุญกระตำ เถิงกุณกระตำบุญไปฮอด บ่ละตอดวางใจ๋ ลูกคนใดน้อยใหญ่ บ่เว้นไว้ญิงจาย โตยต๋ามรายแบบเบา ดังได้เล่าไขมา คือปฏิบัติสองขาเนินนา ป้อแม่บ่เว้นแว่บทใด นักปราชญ์ไขกล่าวแก่ว่าเป๋นลูกแต๊ดีหลี เป๋นลูกดีเลิศแล้ว เป๋นลูกแก้วมงคล บุญกุศลได้สร้าง บ่หนีห่างไกลกลา ย่อมจักปากระกราดจากอุบาทว์อันตราย สมใจ๋หมายใฝ่ฮอย บ่ต่ำก้อยเครื่องขี จ๋ำเริญดีจะใจ๋ ส่วนลูกไทยจื้อว่าแรกนั้นเล่า คือลูกเต้าจายญิง มีกู้ปิงแนบข้าง ลงก่อสร้างเกหา ละสองขาป้อแม่หื้ออยู่แก่เฮือนหลัง ใจ๋ยังหวังใคร่ได้ ยังของเครื่องใจ๊เดิมมา แห่งสองขาป้อแม่บ่เว้นแว่สักวัน ย้อนของมันนั้นใส่ใจ๊บ่ได้ดังใจ๋ มีดเถียนใดอ่อนอยู่ สร้างกระแสงกล่าวอู้อุบาย แลกมีดคมผายแห่งป้อ เอาไปใจ๊ต่อก๋านตั๋ว มันมีงัวใจ๊ยาก ใส่ล้อหากยันกั๋น นำไปปั๋นหื้อป้อ แลกงัวต่อหม้อนำมา ควายไถนาขี้คร้าน มักสตานเผื่อไถ ก็แสงนำไปโลมเล้า แลกเอาควายป้อเจ้าตั๋วดี ไฮ่นามีใหญ่กว้าง บ่สมใฝ่อ้างคะนิงหมาย เยียะมากหลายได้น้อย ก็แสงกล่าวถ้อยปิญา แลกไฮ่นา แห่งป้อเป๋นของตั๋วต่อแตนไป บ่ว่าของใดน้อยใหญ่กั๋นใจ๊บ่ได้ดังหมาย ก็อุบายกล่าวแก่แลกของป้อแม่จุอันอัน เอามาแลกของป้อแม่จุอันอัน ย้อนตั๋วมันมืดบอด บ่กึ๊ดฮอดหันคุณ โลภะหนุนกำเศร้า โมหะเข้าบังใจ๋ ลูกคนใดนั้นใส่เยียะได้ดังใค่มา นักปราชญ์จ๋ากล่าวแก่ว่าแม่นลูกแลกแต๊ดีหลีแลนา ส่วนว่าลูกลากนั้นเล่า คือลูกเต้าจายญิง มีกู้ปิงแนบข้าง ละลงก่อสร้างเกหา มันผาถนา ใคร่ได้ยังของน้อยใหญ่อันใด ก็ลากไปเสียงไขว้ บ่ค้างไว้เหลือหลอ จากกำป้อกล่าวแก่ต๋นป้อแม่สองขา ว่างัวควายนี้นาตั๋วข้าได้เกี่ยวหญ้าปันมัน เลี้ยงจุวันบ่ผ่อน ตั้งแต่ก่อนเดิมมา ดังตี้นอนเสื่อสาด ตังถ้วยถาดโอหาย เงินคำใสแผ่นผ้าเป๋นของข้าแต๊ดีหลี ของป้อแม่มีก่อนเก่า ควรตกแก่ลูกเต้าต๋ามกอง ลางเตื้อปองลกหย่อง ลางเตื้อปองหย่อง ลากออกจากห้องนี้ไป ของอันใด ขายได้ตังเป็ดไก่งัวควาย ลากไปขายเลี้ยงต๊องในแห่งห้องไกลต๋า ลางเตื้อจากคำราบข่มขนาบเสียงแข็ง ถามฟันแต่งลาบสา ลากไปต่อหน้าได้ลูกญิงจายดังนี้ ต้านกล่าวจี้จะไข ว่าลูกจังไรสอนยาก เรียกว่าลากดีหลี บ่ใจ้เป๋นสะหลี ลูกเต้าหากเป๋นเจ้าหนี้เก่าปางหลัง มันบ่หวังจักฮอดป๊นจากขอดอบายกั๋น มันต๋ายมูบหมู่ ย่อมลงสู่อเวจีแลนา ส่วนว่าเลิกนั้นเล่า คือลูกเต้าญิงจาย มีกู้ปิงแนบข้าง ลงก่อสร้างเกหายามสองขา ป้อแม่เงินคำแพร่ถมทอง มีเข้าของบ่ไร้ ตังนาไฮ่งัวควาย ลูกมาหลายเป็ดไก่ บ่ฮ้อนไหม้เครื่องใจ๋ แสงมาใจ๋บ่ผ่อน ยกยื่นตอนวางต่ำ ยังของกิ๋นลำเลี้ยงไส้ ตังลูกไม้หัวมัน ตังดั่งใจ๋หวาน จิตจอดยังป้อแม่ยอดสองขา หันของนานาก้ามาก ก็ออกปากขอไป ส่วนว่าใจ๋ป้อแม่ยามพ่ายแพ้คุณนา ยามลูกจ๋าออกปาก ย่อมยกพรากตกปาน แก่จอมขวัญลูกน้อยต๋ามใฝ่หอยคะนิงใน มันเอาไปบ่ผ่อน โดยกำอ่อนวอนหู มันมาจู๋ค่ำเจ้า หื้อสองเฒ่าวางใจ๋ ยามหนาวในเมื่อยไข้แสง ว่ามาอยู่ไก๋รุมลา ตังปิญา ดังปิญาหลายแหล่ กั๋วป้อแม่เมื่อมอน ยามจักจ๋อนคืนสู่ ยังตี้อยู่เฮือนมัน มือก็มากำพันเอาได้ ยังเครื่องใจ๊ครัวดี เมินนานปี๋ไปหน้า จุมเครื่องง้าอลังก๋าน เงินคำคานก้าใหญ่ ของเครื่องใจ๊นานา ลวดบ้างต๋าเสียงขอด ป้อแม่ลวดทะมอด ตกโจ๋นตุ๊กข์ทารุณ เดือดฮ้อนโถมถังคอนไปไหน ลูกเตรียมใจ๋ก่อนกี่ ก็หลีกลี้หายต๋า ถามข่าวหาก็แล้ว บ่หันลูกแก้วมาจู บ่มาดูอยู่ใก้ ยามเมื่อยไข้หนาวใน มันเอาเข้าของไป เสียงขอดก็ลวดละตอดสองขา เลิกไปหามาสู่ หื้อป้อแม่อยู่หม่องดาย เลิกมากลายตี้ไก๋ บ่หื้อป้อแม่ได้เล็งหัน ดังตั๋วมันนั้นเล่า บ่ใจ้ลูกเต้าเดิมมา ลูกปลาดังนี้ นักปราชญ์จี้ว่าเป๋นลูกเลิกแลนา ลูกแลกลากเลิก ตังสี่นี้ใส่ขอ น้อยใหญ่ญิงจาย จุ่งจ๋ำหมายจื้อไว้ แล้วกึ๊ดใคว่คะนิงเอา ว่าตั๋วแห่งเฮานั้นเล่า เป๋นลูกเต้าแนวใด ก๋านผิดวิสัยแห่งลูก จุ่งเยียะหื้อถูกต๋ามธรรม จักเป๋นบุญนำส่งยู้ หื้อได้อยู่สวัสดี ต๋ามพระมุนีกล่าวไว้ สอนบอกไว้สัจจังว่า มาตาปิตุอุปัฏฐานัง เอตัมมังคละมุตตะมัง ก๋านอุปัฏฐากรุมรายังสองขา ป้อแม่บ่เว้นแว่ยามใด โดยปัจจัยข้าวน้ำวัตถุพร่ำต๋ามมี เป๋นมงคลดีผาเสริฐ อุดมเลิศเจียงคาน จักสำราญจื้นจ้อย บ่ต่ำก้อยขี้หมอง สมใจ๋ปอง กู้เจือต๋ามใฝ่เอื้อ คะนิงในโจ๋รมารภัยอุบาทว์ บ่มาปาดต่อโจ๋รต๋ายจากเมืองคนโลกลา ย่อมไหว้หน้าสู่สวรรค์ก็มีหั้นแลนา ปุตตะกถานิฏฐิตา ขีญาสังวรรณนา วิเศษจาฮ้องเหตุ พระธรรมเตสนาเรื่องปุตตะกถาก็บังคมสมเร็จเสด็จ วันนี้ตุ๊ลุงได้เอาธรรมผูกเดียวจบ เรื่องลูกแลกลากเลิก ลูกสี่ประเภท เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ลูกประก๋านแรก กำว่าลูก คือบุคคลตี้เลี้ยงดูปูเสื่อดูแล เอาใจ๋ใส่ป้อแม่ หื้อข้าวน้ำโภชนะอาหาร เสื้อผ้าอาภรณ์ จ้วยก๋านจ้วยงาน ป้อเยียะก๋านหนัก แม่เยียะก๋านใดหันก็จ้วย บ่หื้อป้อหื้อแม่ได้ตกระกำลำบาก ยามป้อแม่ต๋ายจาก ทำบุญสุนตานไปหื้อ อันเนี้ยเปิ้นฮ้องว่าลูก ส่วนต่อมาแลก อันนี้ประเภทตี้ของใจ๊ตั๋วเก่าบ่ดี หันของป้อของแม่ดี เอาไปแลก แลกแต่บ่บอกมีหยัง ยกตั๋วอย่างอย่างมีด แต่ก่อนนี้เปิ้นมีเครื่องไม้เครื่องมือ บ่มีมีดขายอย่างบ่าเดี่ยวหรอก มีดขี้ลืมของตั๋วบ่าโขม เอาไป ป้อ ขอแลกเด้อ มีดล่าบ่าโขม มีดอ้ายบ่ใค่โขม ฟันหยังก็บ่เข้า เอาของดีๆ ของป้อไป เอาของมีดขี้ทื่อมาหื้อ หันอะหยังต่างๆ ตี้งัว แต่ก่อนเปิ้นใจ๊งัวใจ๊ควายไถไฮ่ไถนาเนาะ งัวควายไถบ่เก่ง เอาไปแลก เอาของป้อมา เหล่านี้เป๋นต้น นี่เฮาลูกแลก ลูกลาก ลูกลากนี่ก็ลากป้อลากแม่เข้าไปผ่อ ไปในตางคุกตาราง สิ่งตี้ป้อตี้แม่บ่เกยไปกำเตื้อ เอาลากป้อลากแม่ไปเกาะโกง เอาไปเกาะอย่างหมู่นี้ แล้วก็อันไหนตี้ป้อแม่เปิ้นบ่ใค่ฮู้บ่ใค่หัน ถือว่าเปิ้นบ่ฮู้ เอาเปิ้นไปหมด ลากละ บางเตื้อก็แต่งมาดูแลเอาใจ๋เสียหน่อย สุดท้ายมา ลากของเปิ้นไป ได้ของเปิ้นไปหมด หายแสบ ไอ้ประเภทลูกเลิก เลิกนี่ก็เหมือนกั๋น ยามป้อแม่อยู่ดีอยู่บานนี่ แต่งมาเฝ้าทะนุถนอมจะได้บ่เตื้อ กั๋วบ่ได้สมบัติพัสถาน กั๋วป้อแม่บ่หื้อนั้นบ่หื้อนี้ พอได้หยังเปิ้นไปเรียบร้อยละ เลิก หายแสบ อีหล้า ขอไปผ่ออี่แม่กำมอ บ่ไป บ่ได้ไป เลิก อันเนี้ย ลูกประเภทตังหลายเหล่านี้ ญาติโยมตังหลาย ใผลูกคนใดตี้ฟังอยู่เน่อ ถ้าเยียะกับป้อกับแม่เฮาเป๋นลูกประเภทใด เป๋นลูกแต๊ๆ ก็ กำว่าลูกแต๊ๆ ก็ต้องดูแลเอาใจ๋ใส่ กาว่าจะเป๋นลูกประเภทลูกแลก ลูกลาก ลูกเลิกกา ถ้าใผเป๋นสามประก๋านสุดท้าย ปรับเปลี่ยนแปลงเหียเน่อ เอาเป๋นประก๋านแรก ลูก แล้วก็ในธรรมะเปิ้นยังบอก ลูกตี้มีศีลมีธรรม ป้อแม่มีศีลมีธรรม อยู่ตวยกั๋น อันนี้เปิ้นฮ้องว่าอภิชาตบุตร เป๋นลูกตี้ดี จ้วยป้อจ้วยแม่ทำก๋านทำงาน มีศีลมีธรรม อู้ง่ายๆ ก็คือมีศีลมีธรรม เผลอๆ จะนักเหลือป้อเหลือแม่ ประก๋านต่อมา ลูกตี้มีศีลมีธรรม เต้าป้อเต้าแม่ แล้วก็ประก๋านสุดท้าย ลูกตี้แย่กว่าป้อกว่าแม่ มีศีลมีธรรม บ่เอาขี้บ่เอาตดสักอย่าง ว่าได้ก็บ่หือบ่อือ ฮ้ายแหมต่างหาก ประเภทหมู่นี้ใจ๊บ่ได้ เพราะนั้นวันนี้ฟังแล้วเก็บไปกึ๊ดพิจารณาเน่อ ว่าต้านตังหลายอยู่ในประเภทไหน ประเภทใด เป๋นประเภทลูกกา เป๋นประเภทแลกกา ประเภทลากกา ประเภทเลิกกา หรือว่าเป๋นลูกตี้เสมอศีลเสมอเหมือนป้อเหมือนแม่ก็ ตี้เปิ้นฮ้องอภิชาตบุตร อวชาตบุตรหมู่เนี้ย ลองเอาไปกึ๊ดพิจารณาเอาเน่อ ก็นำมาเตสน์เตสนาเตือนสติศรัทธาญาติโยม ฟังแล้วเก็บไปแกะก้อนไก๊ เอาแก่นสารใจ๊ในก๋านปฏิบัติประจ๋ำวันต่อไป ก็เข้าสู่โหมดท้ายรายก๋าน เวลาก็เวยเนาะ โอ้ ขะแล็บป๊อบแป๊บ ก็เดี๋ยวก็จะหมดละ 6 โมง 48 49 นาทีละ เหลือเวลาแถมน้อยเดียว ก็ปกติตุ๊ลุงพยายามทุ่มเวลาหื้อกับตางธรรมะไปนัก เวลาน้อยๆ เหลือสัก 5 นาที 10 นาทีเต้าอั้นน่ะ ตี้จะได้อู้ได้เอ่ย ได้ประกาศประชาสัมพันธ์ ขอบคุณอนุโมทนากับญาติโยมตังหลายเน่อ วันนี้ก่อนอื่นตุ๊ลุงก็ขอแจ้งข่าวสารงานบุญของวัดวังสิงห์คำ ในวันอาทิตย์ตี้ 25 ตุลาคม ก็จะมีกฐิน กฐินปี๋นี้เป๋นกฐินโควิดเน่อ กฐินโควิด กฐินสามัคคี ร่วมแรงร่วมใจ๋ ปี้น้องญาติธรรมเฮาจ้วยกั๋นตึงหมู่ เป๋นเก๊าเป๋นกั๋นพร้อมกั๋นตึงหมู่ตึงหมด ต้านผู้ใดจะฮ่วมก็เจริญปอนเจิญ แล้วก็นอกจากนั้น หลังจากตี้เฮาได้หล่อพระเจ้าสิงห์คำ หรือว่าพระพุทธรูปสิงห์คำ หลวงป้อสิงห์คำ พระพุทธรูปทองคำจบไป ก็ในวิหารหลวงก็จะได้บูรณะปิดทององค์สารูป ตึงองค์เก่า องค์ใหม่ องค์ใหญ่ องค์น้อย ตี้ถปนาตั้งไว้บนรัตนบัลลังก์แต้นแก้วในวิหารหลวง จะได้ปรับหรือว่าตกแต่งปิดทองคำ แผ่นทองเปลวเนาะ ทอง 100 เปอร์เซ็นต์ หื้อมันสวยสดงดงาม เหมาะสมเปิงควรเป๋นตี้กราบไหว้สักการะปู๋จาต่อไป ซึ่งก็ได้มีผู้ใจ๋บุญใจ๋กุศล อันหมายมีโยมธนวัฒน์ โยมทัดพิชา สุสิงห์คำ หรือปี้อ้ายบุญส่ง ซึ่งก็เป๋นศรัทธาอุปถัมภ์วัดวังสิงห์คำเฮานี่ ได้เป๋นผู้ปรารภ เป๋นผู้ตี้บุกเบิก ในก๋านตี้จะเป๋นเจ้าภาพ เป๋นเก๊าเป๋นประธานหื้อปิดทอง ตึงหมดตึงมวลก็หลายองค์อยู่ ซึ่งกึ๊ดเป๋นปัจจัยตึงหมดตึงมวลก็ประมาณ 260,000 270,000 บาท ประมาณนั้น แล้วก็นอกจากนั้นก็มีป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ก็ร่วมมาสมทบแหมนึ่งองค์ เป๋นเงินอยู่ 70,000 ตุ๊ลุงก็เป๋นเจ้าภาพแหมองค์ 50,000 แต่ตี้เหลือหั้นแหมประมาณสามสี่องค์ ก็ร่วมแรงร่วมใจ๋กั๋น ดังนั้นจึงขอน้อมเอิญเจิญจวนศรัทธานาบุญเน่อ ใผจะเป๋นเจ้าภาพร่วมกั๋น ได้มีส่วนร่วมปิดทอง หัวแล้วนี้ฮอมทองคำ ฮอมสตางค์ซื้อทอง หล่อพระเจ้าทองคำ บ่าเดี่ยวนี้จะปิดทองคำเปลว สารูปพุทธเจ้า จะใจ๊งบประมาณตึงหมด 450,000 กว่าบาท ถ้าเบ็ดเสร็จตึงตกแต่ง เรารับตับแต๊บก็จะใจ๊หมดกั๋นแล้วก็ประมาณ 500,000 ต๋อนนี้ก็มีเจ้าภาพเจ้าศรัทธาได้มาประมาณ 300,000 กว่าบาท ก็ตี้เหลือก็เจิญจวนศรัทธาเฮาเน่อ ร่วมแรงร่วมใจ๋กั๋น ขอบคุณอนุโมทนาบุญเน่อ กับโยมแม่จำนง เขื่อนคุ้ม 20 แผ่น แม่ครูเหรียญทอง จันที 100 แผ่น แม่ไพฑูรย์ ศรีมินิพัฒน์ 20 แผ่น แม่สุพัฒน์ เอี่ยมเจริญ 50 แผ่น กฐิน 500 โยมบุญมี โยมวรภา นันลตะ 50 แผ่น โยมป้ออรุณ แม่สุวรส ใจโต 30 แผ่น พระอาจ๋ารย์ณัฐวุฒิ สิริวัฒโน วัดหนองก๋าย 88 แผ่น แม่แสงจันทร์ ชัยทิพย์ 50 แผ่น ปี้บัวคำ สุวรรณ 30 แผ่น แม่ยุพิน อำคต 20 แผ่น แม่จินดา คำจีนะ 20 แผ่น แม่อำภา เสวยราช 50 แผ่น โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 100 แผ่น ร่วมกฐิน 500 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น ร่วมทำบุญแผ่นทอง 100 แผ่น กฐิน 500 บาท แม่ศรีนวล รันจวน 20 แผ่น โยมแม่ยอด โยมธีรวุฒิ มากเมือง หรือน้องเบล ร่วม 20 แผ่น แม่ยอดเรือน ช่างขาย 12 แผ่น นางมาลี สิงห์โต 78 แผ่น นางสาววันดี แดงตา 30 แผ่น นางออ นางซื่อ บุญทอง 10 แผ่น แม่ขมูล ปั่นคำแดง 20 แผ่น แม่นภัส ประภาวริศ สลวง 30 แผ่น แม่สุภลักษณ์ ปินตาเสน 30 แผ่น แม่จันทร์ คำมูล 30 แผ่น แม่ขวัญเมือง แห่ล้อม 20 แผ่น แม่หม่อนจันทร์คำ แสงบุญ 20 แผ่น ร่วมกฐินแถม 300 แม่จินดา เหมยกาบ ทาหมื่นเข้า ร่วมกฐิน 100 ทอง 20 แผ่น แม่อำพร ตันคำปวน 20 แผ่น โยมประพันธ์ เอี่ยมเจริญ โยมวิชัย เอี่ยมเจริญ 20 แผ่น แม่กรองคำ ใจกุณา 20 แผ่น โยมสมคิด บัวละพวน เก้าแผ่น โยมพิรดา บัวละพวน เก้าแผ่น นางสาวชนธิดา ราศี 18 แผ่น เด็กหญิงสาริสา ราศี 13 แผ่น แล้วก็ตุ๊เจ้าอินจันทร์ อัคคธัมโม ตุ๊เจ้าวัดวังสิงห์คำนี่ 900 แผ่น 9,000 บาท ก็อนุโมทนาบุญขอบคุณตวย แล้วก็แม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก แม่เฒ่า อุ๊ยเฒ่า ผู้เฒ่าผู้แก่ วัดวังสิงห์คำเฮานี่ 50 แผ่น 500 บาท แม่แก้วมา ใบวุฒิ ป่าคา ดอยสะเก็ด 100 นางสาวภูสนิสา ใบวุฒิ 100 หรือว่า 10 แผ่น แม่คำใส มโนสาร สันนาเมง ทอง 20 แผ่น กฐิน 300 แม่น้อย กิยากู ดอยเคาะ 50 แผ่น ป้อหนานจันทร์ ศรีสุวรรณ แม่วาง 10 แผ่น ป้อบุญเย็น พิญโญ ข้าง มช. 100 แผ่น ก็อนุโมทนาบุญขอบคุณเน่อ อ้าว ใผจะอู้จะเอย เหลือเวลาแถมประมาณ 3-4 นาที เปิดหน้าไมค์ได้อู้ได้จ๋ากั๋นแล้ว ใผจะอู้จะจ๋า ใผจะสนทนา จากเวียงป่าเป้า ก็จากน่าน ก็จากตี้ไหนใดๆ เน่อ เข้ามาได้ 081 783 6540 ใผจะฮ่วมแผ่นทองก็แผ่นละ 10 บาทเต้าอั้นเน่อ 10 บาทก็เป๋นเจ้าภาพได้ เจริญปอน สาธุเจ้า ขอร่วมแผ่นทอง 20 แผ่นเจ้า แม่หยังก่อ แม่โยมอัญชลี คำกิติเจ้า อ๋อ เสียงเปิ้นนั้นเป๋นสาวเหรอ อันจมปี้ อันจมปี้ อัญชลี คำกิติ เจ้า เต้าใดก่อ 20 แผ่นเนาะ เจ้า 20 แผ่น แล้วก็เดี๋ยวแหมมงคล คำกิติ มงคล คำกิติ 50 แผ่น เอ้ย บ่ใจ้ 10 แผ่น ลืมไป 10 แผ่น 10 แผ่น แล้วก็เดี๋ยวอันเนี้ย นีรนุช มาลา 10 แผ่น นีรนุช มาลา เจ้า 10 แผ่น เออ แล้วก็อะหยังเหรอ ธนาทิพย์ ธนาทิพย์ มาลา มาลา ห้าแผ่น ห้าแผ่น อันนี้เด็กน้อย เจ้า อยู่ตำบลสันนาเม็งนะเจ้า แล้วจะไปอยู่เจ้า สาธุ อนุโมทนาขอบคุณโยมปี้เน่อ เจ้า สาธุ เจ้า ขอบคุณกับโยมปี้อัญชลี คำกิตติ ได้ร่วมโมทนาบุญมา เอาแม่ปานีว่าใด เจ้า วันนี้จะเอาของโปรดไปถวายเจ้า ได้มาแล้วเนี่ย ได้ เข้ามาเลยเน่อ เอาไปขวายสักหน่อยกั๋นนะเจ้า บ่เป๋นหยัง วันนี้อยู่ เข้ามาเต๊อะ อ๋อ เจ้า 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 สาธุ เจ้า สาธุเจ้า ขอบคุณโยมแม่ปานี เปิ้นจะเอาของโปรด บ่ใจ้ของปวดนะ ของโปรด จะเป๋นอะไรก็ยังไม่รู้ อี้เหรอ เปิ้นว่าฮู้ความลับละ อี้เหรอ ขอบคุณเน่อ โยมปี้อัญชลี คำกิตติ ร่วมเป๋นเจ้าภาพแผ่นทอง 20 แผ่น 200 บาท โยมมงคล คำกิตติ 10 แผ่น 100 บาท โยมนีรนุช มาลา 10 แผ่น 100 บาท โยมเด็กชายธนาทิพย์ มาลา ห้าแผ่น 50 บาท เจริญปอน ไหว้สาตุ๊ลุงครับ เอ้า ว่า นี่ป้อหนานประเสริฐ บ้านนาแดงนะครับ เออ ว่าใด ป้อหนานว่าใด ครับ ติดต๋ามฟังตุ๊ลุงประจ๋ำครับ เออ สาธุ อนุโมทนาขอบคุณเน่อ ครับ เทศน์ม่วนดีเนาะ เออ สาธุ บุญฮักษาสุขภาพแข็งแรงเน่อป้อหนานเน่อ ครับ ขอให้ตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว เป๋นฮ่มโพธิ์ฮ่มไทรแก่วัตถุกาด้วยครับเด้อ สาธุ สาธุเน่อ ครับ ไหว้สาครับ ป้อหนานประเสริฐ บ้านนาน้อย บ้านนางน่าน เมืองน่าน วันนั้นก็โยมป้อ หยังก็ลืมไปละ เมืองป่าเป้ามาก็บ่ได้อู้เปิ้นดี ต้องขอสุมาแหมกำเน่อ ปี้น้องศรัทธานาบุญตังหลาย บ่ว่าเจียงฮาย ละปูน ลำปาง เมืองน่าน เจียงใหม่ มางานตุ๊ลุง บ่ได้อู้ ได้ตาย ได้ตั๊ก บ่ได้ไปก๋ำแขน บ่ได้ไปแหงนผ่อหน้า ขอสุมาอภัยเน่อ มีหยังขาดตกบกพร่องก็ขอสุมาอภัยตวย เอา เหลือเวลาแถม 2 นาที 1 นาที ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเจ๊าวันนี้ โอ้ วันนี้ตังน่านมาคนเดียว ตังเวียงป่าเป้าดักปิ้ง ใผจะฮ่วมเน่อ เป๋นเจ้าภาพปิดทอง เกิดจาติหน้าฉันใดจาติใดก็ต๋าม ผิวพรรณวรรณะจะได้หมดจดสดใส หาได้ยากเน่อ ตุ๊ลุงก็ได้เอาบุญมาฝาก แล้วแต่เน่อ มีจิตเจตนาศรัทธาใค่ทำก็ทำ มีเต้าใดก็ทำกั๋นไป ห้าแผ่น 10 แผ่น 100 แผ่นก็ได้ ต๋ามเจตนา บ่มีก็ยกมือสัจจะอธิษฐานเอาตวยกั๋นเน่อ เอา แม่สุพัฒน์ว่าจาใด จะเพิ่มเติมกี่แผ่น ต๋อนนี้ยังเพิ่มแต่เจ้า เดี๋ยวก็เพิ่มทีหลัง เออ สาธุ อนุโมทนา เจ้า ไหว้สาเจ้า เจ้า เจ้า อ้าว สาธุ ขอบคุณ เอาละ เวลาหมด หมดเวลาเนาะ เดี๋ยวใผจะฮ่วมบุญกุศลจาใดก็หลังไมค์เน่อ หลังไมค์ได้ตลอดเวลา เปิดฮับบุญตลอด จ๋นกว่าเฮาจะปิดสำริดสำเร็จผลไป ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ ส่วนปี้น้องคลื่นสีขาวก็ปะกั๋นใหม่ปู๊นเน่อ วันปุ๊ด ส่วนตี้คลื่นเปื้อก๋านศึกษา ก็ปะกั๋นปกติทุกวัน 6 โมงเถิง 7 โมง วันนี้เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญเน่อ อยู่ดีมีสุข หิมาก๊าขึ้น สุขภาพสมบูรณ์แข็งแรงทั้งก๋ายและใจ๋ เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง